여러분, 경찰서에 가셔서 말로만 신고를 하고 오셨나요? 네, 그렇다면 나중에 이 수사 결과에 불만이 있다고 하더라도 경찰에 따질 수 있는 기회가 거의 없다라고 보시면 됩니다. 흔히 경찰에 신고만 하면 경찰에서 다 알아서 해줄 거라고 생각하세요. 하지만 실상은 그렇지가 않습니다. 신고는요, 단순히 이런 행위가 있었어요 라고 알리는 행위에 불과합니다. 따라서 경찰이 본격적으로 수사를 하기 전에 이거 제가 안 되겠는데? 하고 내사 준 걸로 덮어버리면 끝입니다. 단순 신고자는요, 법적인 당사자가 아니기 때문에 수사 결과를 통지받지 못할 수도 있고요. 이 수사 결과에 대해서 다투기도 굉장히 어려워집니다. 반면 고소는 완전히 다릅니다. 고소는요, 범죄 피해자가 저 사람 좀 처벌해 주세요 라고 하면서 수사기관에 공식적으로 요청을 하는 겁니다. 여러분께서 범죄 사실과 증거를 정리하셔서 고소장을 제출하시게 되면요, 상황은 180도 달라집니다. 첫 번째, 수사기관은요, 여러분의 고소장을 접수를 해서 이걸 정식으로 입건해서 수사를 진행하게 됩니다. 두 번째는요, 이 범죄 피해자인 고소인에게 수사 과정과 수사 결과를 통지해야 할 의무가 이 수사기관에 생기게 됩니다. 제일 중요한 건 세 번째인데요. 만약에 여러분께서 고소를 했는데 이 수사기관에서 불송치 결정을 했어요. 그렇다고 한다면 검찰에 불송치 결정에 대한 이의 신청을 할 수가 있고요. 검찰에서 또다시 불기소 처분을 했다라고 한다면 고등검찰청에 검찰 항고를 하실 수 있고 그 이후에 재정신청, 재항고까지 진행을 하실 수가 있습니다. 고소인에게는 불복할 수 있는 절차가 더 폭넓게 인정이 되는 겁니다. 따라서 눈앞에서 당장 막 치고받고 하는 그런 상황에서는 112 신고를 하시는 게 맞지만 급박한 상황이 아니고 충분한 조사를 통해서 이 가해자를 처벌하고 싶다, 여러분의 피해를 회복하고 싶다라고 하신다면 고소장을 접수하시는 게 맞습니다.